กถั่วงอกด้วยระบบน้ำวนอัตโนมัติ ช่วยให้พี่น้องประหยัดเวลา ประหยัดต้นทุน และที่สำคัญประหยัดน้ำพร้อมพี่น้อง ซึ่งมื้อนี้ทางราชนนท์ฟาร์มของเราได้โอกาสดีจะได้จัดส่งอุปกรณ์ชุดนี้ ไปที่บ้านโนนดู่ เมืองเหล่างาม แขวงสาละวันนั่นเองพี่น้อง ซึ่งก่อนการส่งมอบทุกๆเทื่อเนาะ ทางฟาร์มของเราจะได้มีการทดลองว่าอุปกรณ์ของเราแม่นเฮ็ดเวียกบ่พี่น้อง เพื่อบ่เป็นการเสียเวลา มา เอามาทดลองกันเลย นี่ เฮ็ดเวียกปกติเด้อพี่น้องเด้อ ปั๊มน้ำก็แฮงดี ไทม์เมอร์ก็เฮ็ดเวียกปกติ ซึ่งในอุปกรณ์ชุดนี้มันจะมีระบบเป็นตัวกำหนดพี่น้อง ฮอดเวลาเขาก็จะให้น้ำเองเขาเนาะ โดยที่เราบ่ยุ่งยาก ขั้นตอนคือมื้อหนึ่งมีแต่พี่น้องมาเปลี่ยนน้ำหรือว่าให้อาหารถั่วงอกนั่นเอง ตามสูตรที่ทางฟาร์มของเราได้แนะนำไป หากพี่น้องทางบ้านเนาะสนใจเกี่ยวกับการปลูกถั่วงอกแบบระบบน้ำวนอัตโนมัติ หรือระบบน้ำถิ่มก็สามารถปรึกษาทางราชนนท์ฟาร์มได้ ปลูกบ่เป็น บ่เคยมีความรู้ บ่เคยมีประสบการณ์ ทางฟาร์มของเราแม่นให้คำแนะนำจนเป็นเลยพี่น้อง เป็นหมู่คู่คิดให้พี่น้องทางบ้าน ทางฟาร์มของเราจะได้เตรียมตัวไปจัดส่งอุปกรณ์ทั้งหมดนี้ไปที่บ้านโนนดู่ เมืองเหล่างาม แขวงสาละวันนั่นเองพี่น้อง ด้านในถังมี อันนี้จะเป็นแผ่นปิดบ่อนวางบ่อนบ่ให้เบรกน้ำเนาะ ให้ถั่วมันแบบน้ำกระจายถืกถั่วได้ดี ส่วนตัวนี้เป็นตัวเบรกน้ำเด้อ มันจะมีอยู่สองแผ่นสีดำนี่ และอันนี้จะเป็นตัวที่แบบว่ามาฮองก้นถังอะนะ บ่ให้ในถั่วลอดรูที่เราเจาะไว้เด้อ อันนี้จะเป็นราวฮองก้นถัง ท่อส่งน้ำ วาล์วปิดเปิดน้ำ ปั๊มน้ำ ไทม์เมอร์ เราก็จะปิดปากถังไปแบบนี้เด้อ จะปิดทับกันไปจังซี่เลย